আক্কল অইয়ে দে বাফরেও বড়। আক্কল ইবা কি যাত্তান তাত্তুন তাহে না? হ্যাঁ, মা বাফর চোগরে ফাঁকি দিয়েরে এই আইস্যি দি। আইস্যি তো আইস্যি, এ তিন মুয়া আজুইন্না আইস্যি। বেডা আঁরে 1 ঘন্টা আনি এন্ডে এ জঙ্গলর ভুতর তিয়া গরা লাইক্যে। খোলা মাঠত বিরানা জাগাত যুদি কেউ হনো মিক্কে লইয়ো। সরি। ওই ইংরেজ জালার ফলা অক্কল, সরি এক্কান শব্দ শিখাই দিয়ে। ইবা অইলে বেক শেষ, আর কিচ্ছু নাই। হ্যাঁ? বিবেক বুদ্ধি জাত নাই। আঁই এন উগ্গো বেকুবল্লা ফেম গরি দি। এই বেডাত্তুন দায়িত্ববোধ বলতে কিছু নাই। ফেম গরি দি দায়িত্ব ন লইতে লাইগ্গো, বিয়ে গইল্লে কি দায়িত্ব লইবে? আরে দায়িত্ব লইবার সময় অইলে দায়িত্ব ঠিকই লইবো। তুঁই আঁর সম্পর্কে ন জানো। আঁই সারা পৃথিবীর মধ্যে এক খোদা আর দ্বিতীয় আম্মা। এই আম্মারে ছাড়া আঁই এই পৃথিবীর মধ্যে কেউরে ন ডরাই। আঁর মার একবারে ওই একমাত্র ফোয়া তো। কিভাবে যে ফাহারা দে, ইয়ান মানে আঁই তোঁয়ারে ভাষায় ফোকাস গরিত ফাইত্তাম ন। বিকেল বেলা এক্কানা ওয়াইজ্জা জেলা আড্ডা দিয়ুম, বাইরে অইয়ুম, এই উছিলায় বাইরে অইতাম চাইদ্দে, এনে হতক্ষণ আঁর গলার মধ্যে উগ্গো তাবিজ ফরা দিয়ে, তারপরে আঁর মাথাত্তুন আগাত্তুন গোড়া ফু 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 দিয়েরে জানায় শিশু। আর এডে এডে খালি উগ্গো মাইত্তো চাইল, আঁই ফুঁছি ফেলাই দি। এক্কান আল্লার রাস্তায় এক্কান হতা হুনিবা না? তোঁয়ার আম্মা তো তোঁয়ারে ফেডত লইয়ে ন? ফেডত লইয়ে দে, ফেডত ফইল্লে হষ্ট ফাদ্দে। আঁর আম্মা এক কুড়ি এক লগে লইয়ে, হত্তুন লইয়ে হইত ফারো না? অনলাইনত্তুন ডাউনলোড গরি লইয়ে দে। এতল্লা এন্ডে থিয়াই তাইলেও সমস্যা নাই, আঁই ঘরত ন যাইলেও সমস্যা নাই। আঁরে তো কেউ ডাক দুয়াই ন দে। তোর, তুই তো ইবা গোসার হতা হইতে লাইগ্গো দে। ফালতু হতা হইতে লাইগ্গো। তুই মত ফই যদি তোর মা তোরে এইল্লা ফাহারা দে, আঁই মাইয়াফুয়া কেইল্লা ফাহারা দে। আর তাছাড়া এহন দিনর ভুতর তিন্নো চারগো বিয়ে গরাইয়ের। এইল্লা মাইয়াফুয়া যদি এ তিন মুয়া আজুইন্না যদি 1 ঘন্টা ধরি ঘরত্তুন গায়েব থাকি, হ্যাঁ, আরো এই বিরানা এলাকাত। আচ্ছা, আঁই তোরে হই, আঁই যেত্তে গই, দেরি যেত্তে গই, তুই হবে দেরি, তোর হনো বান্ধবীর হাছে আঁই আর দেরি গরিত ফাইত্তাম ন। আঁই যাইরগই ঘরত, যুদি ফরানে বেশি হয়, যুদি মনে হয়, যুদি আঁর লই দুইয়র হতা হইতো মনে হয়, তাইলে 9টা হইতে 9:30টার ভুতর আঁর ইন্দি আইস্যো। আঁর ইন্দি আঁই শাস্ত্রী এন্ডে যাইতে শাস্ত্রীত্তুন ঘরত ঢুকিম। ঢুকিবার আগে আঁর চান মুখখান তোঁয়ারে দেহাই যাইয়ুম। আঁর তো ডর লাগে তোঁয়ার বাফরে না। ও বাফরে, যে গোর। এরে বাফরে বাফ। কিলুগ্গো। আঁরে ছোড হালে কিলুগ্গো মাইজ্জিল দে, আইজো ফইয্যন্ত অইস্যে পূর্ণিমা আইলি আঁই এডে চিকচিকা দে। দূর না, আব্বা। ও গরো দে। তুই যুদি গম গরি হদে, এ বেডা কি হতিস হদে? Sorry, sorry. ও বাফরে, ইবা তো ভিতরর হবর। আচ্ছা, ঠিক আছে, তইলে আঁই 9টা, 9:30টা বাজে আইর। আচ্ছা, কেউ ন দেহে ফান যাইবে। ঠিক 9:30টা বাজে তোঁয়ার জানালাত আঁই টুকা দিম। টুক, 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 টুক। তিন্নো টুক দিলে তুঁই আস্তে গরি বাইর অইয়ো, কেন? আল্লাহ শুরু। ওকে, আল্লাহ। চাই চিতি যাইও। শালার আঁর মামারে আঁই কেনগরি যে বুঝাইয়ুম। আঁই যেন কলসি শুয়েরি, আঁরে একবারে চাই, দুই কাপ চা হাই, চার দোয়ানত যাই এক্কানা গরি আড্ডা মারি। নইলে ঘরত গেলে আর বাইরে থাইতাম ন। কিরে, আবার ফিছত্তুন ম ম ম ম কিয়া গরো? দূর বাজি, ডাকিলে হানিয়ান কি, হানিয়ান কি, তুই ফকেটত লই বই থাকো না বাজি। কি হদ্দে, কি হদ্দে? আমার তুই হড়ে দে। কি আঁই হড়ে যাইদ্দে? আজান দেদ্দে না, তখন না, নামাজ ফইত্তাম যাইদ্দে রে। ও, নামাজ ফইত্তে যাইদ্দে। তুই হড়ে যাদ্দে? আঁই তোঁয়ার ফিছে ফিছে যাইদ্দে। আঁর ফিছে ফিছে হড়ে? তুই নামাজ ফরিবি নে? না, না, নামাজ ন ফইত্তাম, মানে তুই নামাজ ফইত্তে গেলি লই, আঁই বাদ দি থিয়াই থাইক্কুম দেরি। কিয়া আবার তুই কিয়া বাদ দি থিয়াই থাকো? ঘটনা অইলদে, আঁই গোসল টোসল ন গরি তো, মানে আঁই নামাজ ফরি ন ফাইতাম এতল্লাই। ও, তাইলে তোর তো মসজিদত তো যা কিয়া ফরে, তুই ঘরত যা গইছে না, এডে তোর বইন গাই গাই রইয়ে যে নয় না। কি বাবা, বইন বলে আবার? বইন মানে হেভি এরি। ও, হেভি হয় না তো। গা গা রইয়ে দে। হ্যাঁ। যাইতাম? আমা, আঁর তো তোঁয়ারে ছাড়া না বের থাইতো মনে ন হয়। আঁরে ছাড়া থাইতো মনে ন হয় মানে? আচ্ছা, ঠিক আছে, আঁরে ছাড়া ন থাকিস। তুই ঘরত যাবি এহন। আঁই কা মসজিদত। এক্কান হতা হইতো চাইলাম তে। কি হতা হই ফেলা না? ও মিয়া, নাকি মসজিদত্তুন বাইর অইলে হইয়ুম না, না? তো মসজিদত্তুন বাইর অইলে হইলে, তো এহন কি আঁরে আবার ইয়ানল্লাই ডাহর? না, ঘটনা অইলদে আমু, ভাড়াটিয়া আছে না তোঁয়ারত্তু? ও বারে বা, ভাড়াটিয়া, ভাড়াটিয়া আছে তো, কিল্লা হদ্দে? ও, ফান হাইতাম। এহন তুই ঘরত যা না, আঁই মসজিদত্তুন নামাজ টামাজ ফরি আই, তারফরে তুই যাবি এরি ফান আনতে। না, তোঁয়ার লগে এক্কান হতা হইয়ুম। হতা কেনগরি হইয়ুম, মো, আঁই কেনগরি বুঝি ন ফারি। কিয়া, তুই মুখে হবি? মুখে তো হইয়ুম। হ্যাঁ। কিন্তু তুঁই তো অইলে ঢরং গরি হই ফেলাইতাম, কিন্তু তুঁই তো বয়সে আঁত্তুন কমতে 2-3 মাস ডঁর অইবা। আরে 2-3 মাস না ওডা, তোর তো 30 বছরর বড় অইয়ুম আঁই। আচ্ছা, যাইবো গা। আমু, এবে হেপির হতা হইতো চাইলাম তে। হেপি, হ্যাঁ। হেপির হতা? হেফির হতা আবার কি? হেফি মনে অয় হনো কিয়ার লই মানে হারাফ সম্পর্কত মনে অয় জড়াই গিয়ে। হ্যাঁ, ইবা সোনা মিয়ার মাইয়া নয় নে? সোনা মিয়ার মাইয়ার প্রতি কিয়র নজর ফইল্লে চোগিন কুয়াই ফেলাইয়ুম দে নয় নে আঁই? তুই তো ইয়ান জানস আঁর ভালা গরি। ইয়ান জানি আম্মু। তোঁয়ার নজর যদি মাইনষর গাত ফরি থাকে, তোঁয়ার মাইয়ারে কেউ মাইনষে নজর দিত ন ফারে না বাজি। আঁর নজর, আঁর নজর হন মানুষর মুখে গিয়ে দে? বাজি, ফুরান হতা আবার মনত গরি দিতে হতা না, গরিবর তো নারগিস চানি সংসার ভাঙ্গে দে কিয়ল্লাই? শুধু এক্কে তোঁয়ার হারনে ন, হ্যাঁ? দুলানি, দুলানি আত্মহত্যা গইজ্জে দে কিয়ল্লাই? শুধু এই তোঁয়ার ফেমত ফরি, তোঁয়ারে ন ফাইয়েরে আত্মহত্যা গইজ্জে দে ন, হ্যাঁ? হালে চানি, হালে চানি কেন গইজ্জে দে, ফঁতে ফঁতে ঘুরের দে, ফঅলর তাবিজ হদুন দিয়ে, তো ইবার ফঅল আইন গম নঅর। হাইলে আতিক্কা মাতিক্কা চিল্লা মারি উডে দে, সোনা মিয়া তুই আঁরে শেষ গরি দিয়স। ইন বাজি, ইন ভুলি যাইবো না মাইনষে। আহ, এইসব কথা আবার আঁর মাইয়া হেফিরে ন হইস। ইয়া, নামাজর দেরি অই যার গই। আঁই এহন মসজিদত যাইনি, আইয়েরে অনে তোরে ফানর টিঁয়া দিয়ুম। আর তোর তো এত সন্দেহ লাগে, তুই দিন রাত ফাহারা দিবি যে আঁর মাইয়ারে, বুঝছস না? যা, ঘরত যা গই। ইয়া বাবা, 12 টিঁয়া দঅ, আঁই যাই বিশ্বত। ও মা রে মা, 12 টিঁয়া, 12 টিঁয়া, ধর 100 টিঁয়া লই যা, যা। আঁর আইস্যো মু। হ্যাঁ? লাম্বা মুনাজাত গরা ন ফরে, তাড়াতাড়ি আইস্যো, জরুরি হতা আছে। আচ্ছা।